愛客家團結毋係淨嘴講定定。屏東縣蓋有名个雜誌《六堆風雲》雜誌社个社長鍾正斌，佢就發起臺灣六堆忠義聯盟，佢邀約六堆客家各个社團，無分色彩，無分黨派，共下加入。今日聯盟在六堆忠義祠正式成立，愛在六堆300年過後，愛六堆再過團結。 客委會副主委鍾孔昭同臺灣六堆忠義聯盟成員共同向鍾永恭王禮敬，特別稟告臺灣六堆忠義聯盟正式成立。發起人鍾正斌表示，六堆客家人無應該分黨派分化。 民國四五十年代呢，𠊎等六堆鄉親都還係所謂个強勢个少數。對政黨政治開始過後，煞變啊，哦吼，六堆客家鄉親呢，分人分到藍綠去个，哦，一盤散沙个。 希望能夠透過這聯盟，能夠再尋出𠊎等客家重新个頭擺个記憶也好，面對著未來个環境，愛仰仔再創造新个客家人。 無論語言、文化、教育啊、產業。 鍾正斌表示，六堆300年个活動像開花炮樣仔个結束个，毋過，正正六堆改建計畫仍係建設六堆个重點，希望六堆忠義聯盟做得延續這項重要个工作。 正正六堆个改建計畫呢，繼續延續下去，𢯭手推動，啊，政府做毋到个，𠊎等民間个社團來做。 有需要公部門啊來做到个，對𠊎等來講係等於講𠊎等地方个教師，有先生在帶，啊，有固定問題在哪，定問題又係𠊎等呢可以專心來處理，啊，解決問題个方法。 鍾正斌強調，團結毋係單只有喊口號，在六堆300年以後，一個無分政黨个臺灣六堆忠義聯盟，愛六堆再創還過輝煌个300年。客家新聞潘成旺屏東報導。